쉽지 않은 조합이네요. 잘못된 음표 하나는 즐거운 우연일 뿐입니다. 우리는 리듬 안에서 하나가 되죠. 감정, 그리고 사랑. 이게 바로 진짜 악기예요. First blood. 노력은 인정해주지. 이런, 잠시 딴 생각을 했네. 음악을 즐길 줄 아시는군요. 이 선물은 우리 고향으로 펼쳐서 물러서실까? 조심해! 아군이 당했습니다. 노력은 인정해주지. 적에게 당했습니다. 박자가 바뀌면 우리도 바뀌는 거예요. 빠른 움직임. USB는 사랑과
노력은 인정해주지. 조심해. 음악이 마음을 적시네. 더 재빠르게. 걱정 마세요. 영원히 울려 퍼질 교향곡이네요. 한 목소리로. 예술은 우리 모두의 것이에요. 일종참으로. 이거나 먹어라. 물러서실까? 삶을 찬양하는 게 바로 진정한 영광이죠. 아군이 당했습니다. 제 음악이 곧 제 목소리예요. 관중이 기뻐하는 모습은 언제나 뿌듯하죠. 적을 처치했습니다. 조심해. 적을 처치했습니다. 모든 걸 또 느껴보세요. 더블킬. 적이 학살 중입니다. 곧 포탑 방패가 사라집니다. 아군이 당했습니다. 잘못된 의도 하나는 이거나 먹어라. 좋은 노래는 영혼을 달래줄 수 있답니다. 활기차게. 걱정 마세요. 노력은 인정해주지. 우린 리듬 안에서 하나가 되죠. 이 분위기에 어떤 음악이 어울릴까요? 다시. 감정, 그리고 사랑. 이게 바로 진짜 적을 함께예요. 처치했습니다. 더 신속하게. 폴티시.
아름다운 하루의 포탑을 파괴했습니다. 물러서실까? 포탑이 파괴되었습니다. 노력은 인정해주지. 아군이 당했습니다. 듣는 것 숨어보시지. 조심해. 뭐든 한 번만 연주하겠어요. 딱 한 번. 받아. 노력은 인정해주지. 적이 일침할 때도 제압되었습니다. 일침할 때도 있습니다. 아군이 당했습니다. 아군이 당했습니다. 됐습니다. 걱정 마세요. 삶을 찬양하는 게 바로 진정한 명상이죠. 포탑을 파괴했습니다. 이거나 먹어라. 조심해. 아군이 당했습니다. 아군이 당했습니다. 이거나 적을 먹어라. 도저히 막을 수 없습니다. 아군이 당했습니다. 식상 중입니다. 아군이 당했습니다. 계속하세요. 포탑이 파괴되었습니다. 잘못된 의식 하나는 즐거운 우연을 분답니다. 높은 음으로 숨어보시지. 영혼을 달래줄 수 있습니다.
더블킬. 이 상황을 적을 처치했습니다. 포를 찬다. 더 재빠르게 이거나 먹어라. 환상적인 변신. 조심해. 노력은 인정해주지. 이거나 먹어라. 억제기가 파괴되었습니다. 적을 처치했습니다. 더블킬. 음악이 폴티시 적을 처치했습니다. 빠른 꿈으로 영원히 귀한 거리야. 앙코라 공연인가요? 원하신다면요. 아군이 당했습니다. 아군이 당했습니다. 더 신속하게 삶을 찬양하는 게 바로 진정한 인생이죠. 앙콜. 마법은 마치 노래 같아요. 만물의 기쁨 기다려주니까요. 높은 힘으로 제 음악은 곧 제 목소리예요.
연습만은 완벽함을 만들지. 더 잘못된 의사는 즐거운 우연일 뿐이랍니다. 포탑이 파괴되었습니다. 알레그로 포탑이 파괴되었습니다. 억제기가 파괴되었습니다. 포탑이 파괴되었습니다. 아군이 당했습니다. 포탑이 파괴되었습니다. 조심해. 노력은 인정해주지. 속에서 하는 게임을 패배.